유튜브 나 듣고 싶었는데 구독자 오빠 많이 있어. 제일 너무 많아. 김석이 형이 왼쪽이 오른쪽이야? 오른쪽. 야 이걸 진출하네? 와 근데 바보였는데. 야 근데 재범이 월클볼이 열렸대. 야 재범이. 야 우리 재범 조합 하나 골드부스 만들어야 되는 거 아니야? 아니 세 경기여서. 아 진짜 존대도 그래. 아 처음에 재범이 이런 거 잘했다. 아니 세 경기 연습이야? 미쳤다 진짜. 아니 PK 킬드 하나씩. 그러니까 세 골을 넣었네. 종류별로 다 넣었네. 역시 양발잡이. 오늘 근데 보조 배터리가 진짜 잘해줬어. 아니 누가 오늘 보조 배터리 완충해놨냐? 어제 안 썼잖아. 오늘 완충됐어. 어제 안 뛰어서? 화성아 잘했다. 진짜 잘했어. 봐봐. 신가든 나한테 다 보다는 주동 아니고 개인 친구야 그럼 친구하고 아닌 사람 나한테. 아 타임 좋았다. 아 우리 신부가는 좀 뒤에서 만들어보자. 오늘 너무 다 계속 했으니까. 앞에서 만들었어. 아 근데 나도 오늘 체력 때문에 힘들어. 야, 생각이 좀 아, 영상을 봤어.
고맙습니다. 고맙습니다. 너무 심할 것 같은데. 재현아, 그 옆에 어쩐 이걸 먹어서 잘했구나. 저 잘했어? 근데 오늘 너무 많이 갔어. 오늘 좀 힘들었어. 아니 오늘 수비 실수가 많아. 콜이 왔어 너무. 그러니까 어제보다 약간 이강 씨랑 약간 정민 씨랑 정민이랑 성민이랑 시간이 많이 되는데 이강 씨가 이강 씨왜 그냥 편하게 코로 그냥 반말해도 야 이제 말 놔. 그리고 다음 몇 살이야? 몇살 거이지? 아 이거 병원 가봐야 된다. 가고 연락 주세요. 안녕하세요. 아까 넘어지신 분? 저기 앞에 비 오는 날이야. 수만이 고생하셨습니다. 많이 남았어. 2개 남았어. 성민이 다음에 너 팀을 위해서 해야 돼. 아니 성민이가 뒤에도 자기 넣어주라고. 빨리 넣어주라고. 안 되지. 안 되는 데였어? 내가 물건이 약간 좀 나도 마지막에 나가라 내가. 근데 마지막에 교체 멤버가 없었어. 교체 멤버가 없어. 그러니까 아 그게 좀 애매하긴 해. 빨리 빼가지고 제 이게 나 이거 돈 받아가지고 우리 그래서 다음 수요일 26일까지 많이 치고 올라가? 언제 올라가? 아 여기 아 그래? 나 전날에 아 그래? 아 그럼 상관없어. 결승 수강 가면은 4강부터 결승까지 3, 4위전 다 토요일이 하기 때문에 아, 여기 브이로그 올라가는 거 그럼 미리 말을 해주고 해야지. 아 괜찮아. 아 근데 여기는 프리즈니까 냄새 안 나서 상관없어. 샤샤기 하고 나왔지. 생기면 어떠실까요? 저희 팀한테 받아주시죠. 아 막걸리 마시고 특종아 한마디 해주세요. 생경기 연속골 어떻게 넣으셨죠? 존나 웃기네. 너 이렇게 킹 받냐? 씨. 아니 이렇게 명훈이 진짜 좋아. 저희 왼발이 해주더라고요. 저 이 모든 영광 왼발에 붙여가고 발바닥에 아 킹 이장에 나와 한번 해. 이장에 나와. 어디 이장이보다 내가 오늘 꼴처럼 하려고 인증하고 하는데. SC랑 잘 맞고 잘 맞고 몇 시까지 왔어요? 내가 나중에 얘기해 줄게. 신문방 수요일에 나가고 아니 금요일 아니야 금요일 빼고 금요일 금요일 여자 금요일 여자고 금요일 여자하고 토요일 날 일요일 날 토요일 날 결승 밀어볼게. 그 라이트 좀 하면
그냥 밀려가지고. 야, 내가 밀어줄게, 그러면. 누가 바나나 먹다 이렇게 버렸어? 바나나 누가 먹다 이렇게 먹었어? 야 이성균. 저게 갇혀. 저까지 갔네 벌써? 이 새끼 일부러 이거 우리 거 맞냐? 물 2개 나왔어. 오늘 저기 좋았다. 아씨 참 싶었는데. 야, 승현이가 그렇게, 야구 왜 다시 시작했냐? 나 진짜 자고 싶었는데 양보해야 준 건데. 승현이 오늘
몰라 난 찍었어. 그럼 파이팅. 지원이 다친 거야? 아니 둘이 부딪혔는데 아니 혜린 달라고 둘이 됐는데 우리 같이 머리 두비다가지고 아 진짜로? 뭘까? 우리가 아 근데 진짜 소리가 진짜 쪼개진 소리였다니까 아예 성경이 안 됐고 부딪혔는데 진짜 사람 죽는 거였어 어. 아니 근데 다 추워 죽겠는데 왜 둘이 코디 똑같아? 야 너 왜 나랑 왜 둘이 코디 똑같아? 그래도 나 와 둘이 한번이야. 커플룩이야? 와 너랑 완전히 똑같은데? 신발도 똑같아 신발도 똑같은데? 와 시룰룩이야 수영아 천연에서 말하자. 비밀 해줄게 왜 자는다고 여기서 사야 돼.
아 근데 왜 저기 지금 저기 중축구 아저씨 잘 보이는 있지? 저기 감정 있어? 저 성민이 오. 11번. 야 근데 아까 확인치 잘 온다. 그리고 저기 대원이 저기 김재원 씨? 우리 반에서 지금 그럼 우리 자연대끼리 친구해가지고 붙여야 싸움 아니고 무싸움. 너 축구 룰은 아냐? 여기 선수 무싸움 거 세일이 형이 세일아 빨리 뛰어야지. 세일 선배, 세일이랑 저기. 빨리 위에 올라가자 위에 올라가자. 어디야? 팀 몇 명? 죽었지? 나 체육대 때 내가 봤는데? 내가 보냈어. 세훈이. 이거 아니냐고? 나 그거 바꿨어. 해야 돼. 다음날 일어나는 게 아니라 그 다음날 하루 종일 자고 그 다음날 일어나는 거야. 갑자기 목마르다고 물을 한 1리터 마시는데 너무 진짜 힘들어가지고 클럽까지 안 가네. 아우 놀래.
약간 대구 다니고. 결혼식 들어가자. 이게 지금 돈밖에 해서 끝날 때 돈밖에 몇 번 한 거야? 6번 반에 6번은 반에 뒤로 갔다가 또 두번 가고 물리잖아. 그래서 잊지 말고. 장갑잖아. 에이 약속인데. 용팬이는 옥상에 들어가자. 나 옥상에 어떻게든 크게 넣었는데. 팀장으로 쓰는 거. 아니 차라리 그 쇼핑이 더 그런 거. 와, 반대. 와, 지금 잘해. 얼마 전이지? 바디페이스가 오른쪽으로 쓴다, 왼쪽으로 보고 바디페이스로 여기 서 있는데 얘가 달려. 그럼 내가 쪽으로 그렇게하고 이쪽으로 내 사실 운동은 할줄 모르겠어. 예전에 고등학교 전국체전 나왔거든. 그래도 공부를 물론 내전자에서 모르겠어요. 가볍게 지원이가 너무 속상한 이게 날 같은 거. 형 핸드폰. 아, 물 갖다 줘야 돼.